ครับ เอฟซีบ่าวสิงคานเนาะ เช้านี้ก็พ้อกันแต่เช้าคือเก่าเนาะ เอฟซีบ่าวสิงคาน เช้านี้ผมเอง บ่าวสิงคานก็มาตามเลขธูปยายวันพระคือเก่าเนาะ เอฟซีบ่าวสิงคาน มาตามเลขธูปยายวันพระแต่เช้าเนาะ มื้อนี้ เอฟซี รอบที่ผ่านมายายขอได้ 324 เนาะ 324 34 เข้าตรงๆ ครับ เอฟซีบ่าวสิงคานเนาะ รอบที่ผ่านมา 34 ของยายเข้าตรงๆ เนาะ เอฟซียายเพิ่นก็สิฮู้อยู่ดอก คนใดติดตามยายตลอดก็สิฮู้อยู่ว่าเลขธูปยายรอบที่ผ่านมา 34 เข้าเนาะ มื้อนี้ก็มาตามต่อด้วยกันเนาะ เอฟซีบ่าวสิงคาน เป็นเลขธูปยายวันพระเนาะ มาตามต่อด้วยกัน เช้านี้ก็มาแต่เช้าเนาะ ครับ เอฟซี เพิ่งก็ตี 5 เนาะ ตี 5 เบิ่งนาฬิกาตี 5 พอดีไหม เอฟซีบ่าวสิงคานเนาะ ถือว่าเช้าแฮงได้มื้อนี้เนาะ ตี 5 พอดีเลย มาตาม เพื่อเป็นแนวทาง เอฟซีเนาะ เบิ่งแล้วก็พิจารณาเอาเด้อ เอฟซีบ่าวสิงคานเนาะ มักจั่งเอา บ่มักก็ผ่านไป ทุกอย่างเป็นแค่เพียงแนวทาง มื้อนี้ผมเองบ่าวสิงคานก็มาตามเลขธูปยายวันพระให้คือเก่าเนาะ เอฟซียายบางท่านก็สิโชคดีนำยายอยู่ดอก เพราะว่าเห็นทักถามอยู่เนาะ ก็ขอบคุณทุกท่านเนาะ ที่ยังให้กำลังใจบ่าวสิงคานตลอด ยังซอยกดไลค์กดแชร์ให้ตลอดเนาะ ก็ขอบคุณหลายๆ เช้านี้ก็มาแต่เช้าเนาะ มาตามให้ มาฮอดว่าตี 5 พอดีครับ เอฟซีบ่าวสิงคานเนาะ โอ้ย คอยปังๆ สามตัวเด้อรอบนี้ ถือแต่รอบที่ผ่านมาก็ขอบคุณหลายๆ 34 เข้าตรงๆ เนาะ ก็ขอบคุณ ที่ให้ลูกหลานได้มีเงินมีทองเนาะ ถืกเลขถืกเบอร์ วันนี้ก็มาตามต่อเนาะ เอฟซีบ่าวสิงคาน บางเทื่อผมเองบ่าวสิงคานก็บ่มีแนวสิเว้าให้เอฟซีฟังเด้เนาะ จักสิเว้าหยังแหน่ หากมาแต่เช้าจั่งซี้ คิดหยังบ่ทันออกอยู่เด้ เอฟซีเนาะ โอ้ย มักก็เอาเด้อ เอฟซีบ่าวสิงคานเนาะ บ่มักเฮาก็ผ่านเท่านั้นเนาะ วันนี้ก็มาตามเลขธูปยายวันพระให้คือเก่าเด้อ เอฟซีบ่าวสิงคานเนาะ เป็นเลขธูปยายวันพระเนาะ เอฟซีบ่าวสิงคาน ยายเพิ่นก็สิขอเฉพาะวันพระเท่านั้นเด้อ เอฟซีเนาะ สิขอเฉพาะวันพระ บ่ว่าพระ 8 ค่ำ 15 ค่ำ ท่านก็สิขอเฉพาะวันพระเท่านั้นเนาะ เอฟซียายเพิ่นเคยตามตลอด เพิ่นก็ฮู้อยู่ดอกเนาะ เลยสิบ่เว้าหยังหลายเนาะ เอฟซี ตัวแรกก็เป็นเลข 4 เด้อ เอฟซีบ่าวสิงคานเนาะ ตัวแรกเป็นเลข 4 คลิปก็เป็นเลขธูปเนาะ จุดธูปก็ใช้เวลาแหน่เด้อ เอฟซีบ่าวสิงคานเนาะ เป็นเลขธูปก็สิใช้เวลาแหน่ คลิปอาจสิยาวจั่งซี้นะเนาะ ผมลืมบอกเอฟซีเนาะ ลืมบอกเอฟซีบ่าวสิงคานสู่คนเนาะ ให้เข้าใจตรงกัน แล้วก็เห็นใจบ่าวสิงคานนำแหน่ เพราะว่าตอนนี้ทางยูทูบเนาะ เขามีกฎใหม่ออกมาเนาะ มีกฎใหม่ออกมาแล้ว ทางยูทูบเพิ่นมีกฎใหม่ออกมา ปานนี้ผมเองบ่าวสิงคานก็สิบ่ได้พิมพ์ตัวเลขใส่หน้าจอได้พี่น้องเนาะ สิบ่ได้พิมพ์ตัวเลขใส่หน้าจอ แล้วก็สิบ่เขียนตัวเลขใส่กระดาษนำเนาะ ส สิบ่พิมพ์ตัวเลขใส่หน้าจอ แล้วก็สิบ่เขียนตัวเลขใส่กระดาษนำเนาะ เพราะว่ากฎออกมาใหม่เนาะ ทางยูทูบเขามีกฎออกมาใหม่แล้ว ก็เลยสิบ่ได้เขียนตัวเลขให้เบิ่ง เว้าง่ายๆ บ่ได้เขียนตัวเลขใส่กระดาษให้เบิ่ง แล้วก็บ่ได้พิมพ์ตัวเลขใส่หน้าจอให้เด้ บัดนี้เอฟซีของบ่าวเชียงคานก็ พอผมเว้าก็เอากระดาษมาเขียนเอาเนาะ เขียนเอาเองเนาะ แคปหน้าจอไว้แล้วก็เขียนเอาเนาะ เอฟซีบ่าวเชียงคานทุกคนก็เขียนเอา แล้วก็ฟังผมเว้านำว่ามีเลขอีหยังแหน่จั่งซี้นะ เนาะ เอฟซีบ่าวเชียงคาน มีตัวใดแหน่ก็ฟังแล้วก็ไปเขียนไว้เนาะ ก็เบิ่งหลายๆ รอบก็ได้ก็แล้วกันเนาะ ผมเองก็สิบ่ได้พิมพ์ตัวเลขใส่หน้าจอ แล้วก็สิบ่ได้เขียนใส่กระดาษคือซุเทื่อเนาะ เพราะว่ากฎออกมาใหม่ เขาเปลี่ยนระบบใหม่เนาะ เอฟซีบ่าวเชียงคาน ก็บ่ได้เขียนใส่ให้ก็แล้วกัน บ่ได้พิมพ์ใส่หน้าจอ แล้วก็บ่ได้เขียนใส่กระดาษเด้อ เอฟซีบ่าวเชียงคาน ตัวเลขเนาะ เอฟซีเบิ่งแล้วก็พิจารณา แล้วก็เขียนเอาเองเนาะ เขียนตัวเอาเอง แล้วก็ฟังผมเว้านำ ว่าผมเว้าเลขอีหยังแหน่จั่งซี้นะเนาะ ก็เขียนเอาครับ เอฟซีเนาะ บ่าวเชียงคานเนาะ ตัวแรกเป็นเลข 4 ตัวที่สองเป็นเลข 3 เนาะ แต่ว่าบางท่านว่าเลข 3 กับเลข 8 เนี่ย มันจะเป็นตัวเดียวกันเพิ่นว่าเนาะ เลข 3 กับเลข 8 จะเป็นตัวเดียวกันเพิ่นว่า อาจจะเป็น บัดนี้ตัวเลขอาจจะเป็น 43 48 จั่งซี้นะ เอฟซีบ่าวเชียงคานเนาะ 43 หรือ 48 เนาะ ฟังเอาไว้เด้อ เอฟซีเนาะ ฟังแล้วเขียนเอาเองเนาะ ผมเองสิบ่ได้พิมพ์ใส่หน้าจอเนาะ แล้วก็บ่ได้เขียนใส่กระดาษคือทุกรอบเนาะ เอฟซีเบิ่งปุ๊บก็เขียนเอาเองเลยเนาะ เขียนเอา ฟังผมเว้านำ ว่ามีตัวเลขตัวใดแหน่จั่งซี้นะเนาะ 43 48 ก็แล้วกันเนาะ เอฟซีบ่าวเชียงคานเนาะ 43 48 เนาะ เพราะว่าเลข 3 บางท่านว่าบางเทื่อมันอาจจะเป็นเลข 8 เพิ่นว่าซี้นะ ก็เลยว่าสองตัวว่า 43 48 เนาะ มักจั่งเอาก็แล้วกันครับ เอฟซีบ่าวเชียงคานเนาะ บ่มักก็ผ่านไปเนาะ คือให้เข้าใจ ขออนุญาตเว้าอีกรอบหนึ่งเนาะ คือให้เข้าใจตรงกันเด้อ เอฟซีเนาะ สิบ่ได้เขียนใส่หน้าจอให้เด้ คือสิบ่ได้พิมพ์ตัวเลขใส่หน้าจอให้เนาะ แล้วก็สิบ่เขียนใส่กระดาษให้ ก็สิเว้าตัวเลขเอาเนาะ ก็สิเว้าตัวเลขเอา เพราะว่ากฎออกมาใหม่เนาะ เอฟซีบ่าวเชียงคาน ก็เห็นใจบ่าวเชียงคานนำแหน่เด้อ เอฟซีเนาะ เพิ่นบ่ให้เขียน เฮาก็เขียนบ่ได้เด้อ เอฟซีเนาะ เพิ่นบ่ให้พิมพ์ตัวเลขลงหน้าจอเนาะ เฮาเบิ่งก็พิจารณาเอาเองเนาะ ถือว่าเฮาถ่ายแบบนี้ก็แบบว่าเป็นรูปแบบเฮาถ่ายวิดีโอให้เบิ่งเนาะครับพี่น้อง แต่ว่าเฮาบ่ได้พิมพ์ตัวเลขลงนะเนาะ ก็บ่ได้เขียนตัวเลขให้โชว์ตัวเลขเนาะ เอฟซีบ่าวเชียงคาน เอา น่าสิสรุปตัวเลขได้แล้วล่ะ เอฟซี 434 434 484 ครับพี่น้องเนาะ 434 484 เอา ขอให้ปังๆ ครับพี่น้อง เลขธูปใหญ่วันพระมื้อนี้เนาะ 434 484 ครับพี่น้อง ปังๆ ครับ